ކޮބާ ބީއޯބީ؟ ކޮބާ ކަޔޯޓީސް؟ ކައިރީގަ، ކައިރީގަ. ބީއޯބީ! ކަޔޯޓީސް! ބީއޯބީ! ކަޔޯޓީސް! ދެން ދެކޮޅުން ޖައްސާ. ބީއޯބީ! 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 ޕީކޭ! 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 ރަނގަޅު. ބީއޯބީގަ މިހިރީ އަބަދަށް ފެހި ސުޖާއެއް މި ޓީމުގައި އެބަހުރި. މުހައްމަދު ސުޖާ ވަނީ ފުރަތަމަ ކުޅުންތެރިޔާ. ޖާޒީ ނަމްބަރ 11، ޕީކޭ ކަޔޯޓީ. ޕީކޭ ކަޔޯޓީސް. ޖާޒީ ނަމްބަރ 10، މީ ގޭދޮރު ދެ ޓީމު. މިއޮއްވަނީ ދިގު ކުޅުންތެރިއެއް ކަޔޯޓީސްގެ. ޖާޒީ ނަމްބަރ 9 މިއޮއް އުޅެނީ. އޯހޯ! ބޮޑު ކުޅުންތެރިޔާ ހިފާއްޓާފި. ހިފާއްޓާފި، ދެވޭ ގޮތެއް ނުވި. ކޮބާ އަނިޔާ ވެއްޖިއްޔާ ބޭރަށް ފައިބާ ފަރުވާ ހޯދާ. ތައްޔާރު ވަނީ އަނެއްކާވެސް މިއޮތީ ޖާޒީ ނަމްބަރ 7 ދުވެލާ ފައިބައިގެން ދިޔައީ. ދެވަނަ ކުޅުންތެރިޔާ މިއޮއް އަންނަނީ ހަމަ އެގޮތަށް ދުވެލާ ފައިބައި. މިއޮތީ އެއްލަން ވަން ކުޅުންތެރިޔަކާ ބޮޑަށް ވައްތަރީ. ނޫން، ދުވެލާ ފޭބި. ޕީކޭ ކަޔޯޓީސްގެ ކޯޗަކަށް މިހިރީ ކައްމަ. އަހަހާ، ބޭރުވެވިއްޖެ. ވަންނަނީ. މީ ޕީކޭގެ، އޯހޯހޯ! ދެވޭ ގޮތެއް ނުވި. އޭ އިސޮރަށް ބަލައްޗޭ އިނގޭ. ޕީކޭ ކަޔޯޓީސް. ރައްޓެހި ކުއްޖެކޭ 6 ނަމްބަރު. މިއޮއް އުޅެނީ ޖާޒީ ނަމްބަރު 13. ދުވެލާފަ ފައިބައިގެން ދިޔަ ބެންޑީ މިއޮއްވަނީ. ބެންޑީ އަތްވެސް ބެންޑް ކޮށްލާފަ ހުރި. އޯ، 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 އޯ! ކިހިނެއް ހަދަނީ؟ އެއޮތީ ހިފާއްޓާފަ. 13 ސުމެއް، 4 މިނެޓް 51 ސިކުންތު. ހަމަ ހިލާ ދެވޭ ގޮތެއް ނުވިއޭ. ތިން ކުޅުންތެރިން މިހާރު ހިފާއްޓާފަ އޮތީ. އެ ކުޅުންތެރިތައް ދިރުވާ. ކައްމަ ރަނގަޅު ރޮކެޓެއް ދޫކޮށްލާ. މިއޮއް އަންނަނީ 11 ނަމްބަރު ވަރަށް ދުރުން ދުވެލާފަ ފައިބައިގެން ގޮއްސި. މިއޮއް ވަންނަނީ އަނެއްކާވެސް އިތުރު ކުޅުންތެރި. ބޮޑު ކުޅުންތެރިއެކޭ. ކީއްވެތަ ކުޅުންތެރިގައި އަތްލަން މަސައްކަތް ނުކުރަނީ؟ މިއޮއް އުޅެނީ 14 ނަމްބަރު. 14 ނަމްބަރު ކިހިނެއް ހަދަނީ؟ އޯހޯ! އެ ދިޔައީ ދެ ކުޅުންތެރިން ގޮވައިގެން. ކުޅުންތެރިން ގޮވައިގެން އެ ދިޔައީ. ޖާޒީ ނަމްބަރު 10. އޭ ރާޖޫ ބުނީ މީ ހަމަ ގާތްގަނޑަކަށް އެއް ޓީމެކޭ މި އުޅެނީ. ދެ ޓީމުވެސް މީ އެއް ޓީމެއް. ރާޖޫ ބުނީ. މިއޮއް އުޅެނީ މި ކުޅުންތެރިޔާ، މި ޖާޒީ ނަމްބަރު 3. އަހާ، އޯ! ދެވޭ ގޮތެއް ނުވި. ހަމަ އެކައްޗެއް، ގާތްގަނޑަކަށް ވެސް ނޫން. ހަމަ އެކައްޗެއް މީ. ބީއޯބީއާ ޕީކޭ ކަޔޯޓިސް މީ އެކައްޗެއް. ގޭދޮރު ދެ ޓީމު. 4 މިނެޓް 12 ސިކުންތު، 12 2. މުހައްމަދު ސުޖާ އެތެރޭގަ. ޖާޒީ ނަމްބަރު 7. މިއޮއް އުޅެނީ 13 ނަމްބަރު. އޯހޯ! އެތީ ހިފާއްޓާފަ. މިފަހަރު ދެވޭ ގޮތެއް ނުވިއޭ. މިފަހަރު އެއްގޮތަކަށްވެސް ދެވޭ ގޮތެއް ނުވި. 13 2. 4 މިނެޓް 1 ސިކުންތު. މިއޮއްވަނީ ބޮޑު ކުޅުންތެރިއެއް. ކަޔޯޓީސްގެ ބޮޑު ކުޅުންތެރިއެއް މިއޮން އުޅެނީ. ކޮބާ، ކޮބާ، ކޮބާ؟ ނޫން، ރެފްރީ ބުނީ ނޫނެކޭ. ވަދެއްޖެ އެއްކަލަ ދިގު ކުޅުންތެރިޔާ މިއޮން އުޅެނީ ޖާޒީ ނަމްބަރު 9. ޖާޒީ ނަމްބަރު 9. ބޮޑު އަތެއް އެއްލާފަ ހިނގައްޖެ. ނޫން، ނޫން. ޖާޒީ ނަމްބަރު 7 މިއޮން އުޅެނީ. އޯހޯ! ހިފަހައްޓާފަ އޮތީ. ރީތިކޮށް ސީދާ ދެއަތް. ބޭރަށް، ބޭރަށް. ކޮބާ މި ކުޅުންތެރި އަވަހަށް ބޭރަށް ނެރެލަ ދޭހެރޯ. މި ކުޅުންތެރި އަވަހަށް ބޭރަށް. ކޮބާ ކޮކީ އެ އޮތީ. ފަރުވާއެއް ބޭނުންވެފަ. އަންމަ ކަޅޭ އުޅެނީ ފަސްޓް އެއިޑުގަ. މިއޮން އުޅެނީ 3 ނަމްބަރު ކުޅުންތެރިޔާ. މާ ވަރުބަލީތަ؟ މިއޮން އުޅެނީ، އާހާހާހާ! އޯ، މި ފަހަރު އެދިޔައީ އަތްލާފަ. ކުޅުންތެރިޔާސް މާބޮޑު ޝަކުވާއެއް ނުކުރޭ. އަތް ލެވުނުކަން އޭނަވެސް އިހުސާސްވި. 3 ނަމްބަރު ކުޅުންތެރިޔާ. 3 މިނެޓު 8 ސިކުންތު. 13-3. މިއޮން އުޅެނީ 9 ނަމްބަރު ކުޅުންތެރިޔާ. ބޮޑު ނުވައެކޭ މި. އެއޮން އެއްލާ އަތެއް ހީވަނީ ބަރެއް ބާއްވަން އުޅޭހެން. އާހާ! އެދިޔައީ މި ފަހަރު ބޮލުގަ ޖަހާލާފަ. 2 މިނެޓު 56 ސިކުންތު. 12-4. 12-4. މިއޮއްވަނީ އަނެއްކާވެސް. މިއުޅެނީ 14 ނަމްބަރު ކުޅުންތެރިޔާ. އޯ! ކުރިމަތީ ގޮސް އޮށޯވެއްޖެ ކުޅުންތެރިޔަކު ދެވޭ ގޮތެއް ނުވި. 2 މިނެޓު 43 ސިކުންތު. ޓައިމް އައުޓެއް މިނެގީ. 13-4. އީގަލްސް އަންޗެކަބަލް އަދި ދަނޑުގޯޅި ދެ ޓީމުވެސް މައިދާނުގެ ތެރެއަށް. އީގަލްސް އަންޗެކަބަލް އަދި ދަނޑުގޯޅި ދެ ޓީމުވެސް މައިދާނުގެ ތެރެއަށް ވަނުމަށް ދަންނަވާ. އަދި ޕާކު ކަންމަތި މަސްއޮޑި ސްޕޯޓްސް ކްލަބް ދެ ޓީމުވެސް ޓީމް ލިސްޓު ބަލާ އޮފިޝަލުންގެ މޭޒަށް އައިސްދިނުމަށް ދަންނަވާ. ޕާކު ކަންމަތި އަދި މަސްއޮޑި ސްޕޯޓްސް ކްލަބް ދެ ޓީމުވެސް ޓީމް ލިސްޓު ބަލާ އޮފިޝަލުންގެ މޭޒަށް އައިސްދިނުމަށް ދަންނަވާ. އީގަލްސް އަންޗެކަބަލް އަދި ދަނޑުގޯޅި މައިދާނުގެ ތެރެއަށް ވަނުމަށް ދަންނަވާ. މިއޮތީ ކުޅުންތެރި ގޮވައިގެން. މިހެން ހިކިކޮށް ކުޑަކޮށް ހުއްޓަސް ދާނެ ނިކަން ހަލުވިކޮށް ދަންޏާ ކުޅުންތެރިން ގޮވައި. އެދީ 5 ނަމްބަރު. ވަންނަނީ އަނެއްކާވެސް ހަމަ އެވަރުގެ ސޮރެއް. ހާދަ ދުރުން ދުވެލާ ތިދީ 11 ނަމްބަރު. މިއޮތީ ބެންޑީ. އަބަދުވެސް އަތް އޮންނާނެ ބެންޑު ކޮށްލާ ބެންޑީގެ. މިއޮތީ ކޮބާ؟ ނޫން. އަތްލެވޭ ގޮތެއް ނުވި. ނިކަން ބާރަށް ވަންނަންޏާ ޖެހޭ، ނިކަން ބާރަށް ކުޅުންތެރި ގޮވައިގެން ދޯ. ދެވޭ ގޮތެއް ނުވިއޭ. 2 މިނެޓު 19 ސިކުންތު. 13-5. އެތެރޭގަ ބީއޯބީގެ ކެޕްޓަން މިއޮތީ އައިރިސް. ވަނީ އަނެއްކާވެސް ކުޅުންތެރި. ޖާޒީ ނަމްބަރު 4. އޯ! ދެވޭ ގޮތެއް ނުވި. ހިފޭއްޓި. ކޮބާ އީގަލްސް އަންޗެކަބަލްސް އަދި ދަނޑުގޯޅި ދެ ޓީމު މައިދާނުގެ ތެރެއަށް ވަނުމަށް ދަންނަވަން. ޕާކް ކަންމަތި އަދި މަސްއޮޑި ސްޕޯޓްސް ކްލަބް ޓީމް ލިސްޓު ބަލާ އޮފިޝަލުންގެ މޭޒަށް. 9 ނަމްބަރު. އަތަށް އެއްޗެއް ލައިގެންތަ މިއުޅެނީ؟ އާހާހާ، ދިޔައީ. ދޮނާ. ދޮނާ ގޮވައިގެން ދިޔައީ. 2 މިނެޓު 2 ސިކުންތު. މިއޮއްވަނީ ލާފަ ދިޔައީ. މިއޮއްދަނީ ދުވާ ކުޅުންތެރިން. މިއޮއްދަނީ 7 ނަމްބަރު. 7 ނަމްބަރު ކުޅުންތެރި. އާހޯ! އެދިޔައީ 9 ނަމްބަރު. މީ މޯޑުގެ ދަރިއެއް. 9 ނަމްބަރު. 1 މިނެޓު 42 ސިކުންތު. 12-7. މިއޮން އުޅެނީ 14 ނަމްބަރު. ވަގުތު މިއޮތް ދަނީ ހިނގަމުން. 12:07 މިވަނީ ކެދިގު ކުޅުންތެރި. އަތަށް އެއްޗެއް ލައިގެން އުޅޭނީ. އަތަށް އެއްޗެއް ލައިގެން އުޅޭނީ. އަތަށް އެއްޗެއް ލައިގެން އުޅޭނީ. އެދިޔައީ. ސުޖާ ވެސް މި ފަހަރު ދިޔައީ. ސުޖާ ވަރަށް މަސައްކަތް ކުރި ކުޅުންތެރި އެތެރެ ގެންނަ. ދެން ދިޔަ ކުޅުންތެރި އަމިއްލައަށް ގޮސް ބޭރުގަ އަތްވެސް ލެވުނު. އެހިސާބު ކުޅުންތެރިޔާސް ނުބައިވި. އައިރިސް ވެސް. 10:09. ބޭރުން 10، އެތެރެއިން 9. ފުރަތަމަ ގޭމް ބޭރުން ކުޅެމުން ދިޔަ ކަޔޯޓީސް. ބައިބަލާ ވަދެވޭ. އާ ވަދޭ. ބައިބަލާ ކުޅޭށޭ މޮޅުކޮށް. ޓީމުތައް މި ކޮބާ ތައްޔާރު؟ ފުރަތަމަ ކުޅުންތެރިޔާ މި ދޫކޮށްލަނީ ރޮކެޓެއްހެން. ވަނީ. މިއޮން އުޅެނީ ޖާޒީ ނަމްބަރު 3. 3 ނަމްބަރު ކުޅުންތެރިޔާ މިއޮތީ. ޕީއޯބީގެ. އޯހޯ! އޯ، ދެން ދޫކޮށްލާ، ދެން ދޫކޮށްލާ. ދެވޭ ގޮތެއް ނުވި. އަވަހަށް ތެދުވެލާ. ދެވޭ ގޮތެއް ނުވި. 3 ނަމްބަރު ކުޅުންތެރިޔާ ދިޔައީ. ޖާޒީ ނަމްބަރު 1 މިއޮން އަރަނީ. މީ ކޮން ކުޅުންތެރިއެއް؟ 1 ނަމްބަރު މިއޮން އަރަނީ. އާ، މިއޮން އުޅެނީ ޖާޒީ ނަމްބަރު 1. ނޫން، ދުވެލާ ފައިބައިގެން ދިޔައީ. ހެޔޮވަރު ސޮރެއް މިއޮން އަރަނީ. ޖާޒީ ނަމްބަރު 15. މިއޮން އުޅެނީ ފަސް ގަނޑަށް ހަލުވި ހެޔޮވަރު ސޮރެއް. ބީއޯބީގެ 15 ނަމްބަރު ދުވެލާ ފައިބައިގެން ދިޔައީ. އިތުރު ކުޅުންތެރިޔަކު ވަންނަނީ. އާ. މިއޮން އުޅެނީ. ކިހިނެއްވީ؟ މިފަހަރުވެސް ދެވޭ ގޮތެއް ނުވި. 5 މިނެޓު 19 ސެކަންޑު، 12:30. ޕީކޭ ކަޔޯޓީސް ދެވަނަ ރޭގެ ދެވަނަ މެޗު. މިއޮއްވަނީ ޖާޒީ ނަމްބަރު 9. ނޭފަތު ކުރީގަ މަލަން ކޮޅެއް އަޅާފައިނީ. މިއޮން އުޅެނީ ޖާޒީ ނަމްބަރު 9. ނޫން. ދުވެލާފަ ފައިބައިގެން ދިޔައީ މިހިރަ އަންނަނީ. ގޮތަކަށް އުޅޭ ސޮރެއް މިއޮއްދަނީ ޖާޒީ ނަމްބަރު 2. އަތެއް އިނގޭ. ދެން ދޫކޮށްލާ، ދެން ދޫކޮށްލާ. ދޫކޮށްލާ އަވަހަށް ކުޅުންތެރިޔާ ރިލީޒް ކޮށްލާ. ކޮބާ؟ އޯކޭތަ؟ 13:30 ކޮބާ؟ ތެދުވެލާ، އަވަހަށް ތެދުވެލާ. ރިއްޕެ. 4 މިނެޓް 53 ސިކުންތު. 13:30. ކޮބާ ވަންނަނީ އަނެއްކާވެސް. ޖާޒީ ނަމްބަރު 5. އާ، ވެލިކޮޅަކުން އަތް ފޮހެލީ. ވެއްޔަށް. އޯހޯ! ކާކުތޭ އުޅެނީ އަޅެ 14 ނަމްބަރު ޖަހައިގެން؟ އަޒުހަރު. 4 މިނެޓު 44 ސިކުންތު. 14:30. މިއޮއްވަނީ އަނެއްކާވެސް ޖާޒީ ނަމްބަރު 11. މިހިރަ އުޅެނީ އާ! ދިޔައީ. އެ ދިޔައީ. ސެލެބްރޭޝަން އެދީ ރެފްރީއާ އެއްކޮށް. 11 ނަމްބަރު އެދީ ކުޅުންތެރިއެއް ގޮވައިގެން. މިއޮން އުޅެނީ 13 ނަމްބަރު ކުޅުންތެރިޔާ. ފޭބީ 13-1. މީ 6 ނަމްބަރު ކަމެއް، 1 ނަމްބަރު ކަމެއް އެބަ ނޭނގެ. ކޮބާ، ކޮބާ؟ އަޒުހަރު ވަރަށް ސަޅިޔޯ ބޭރުން ގޮވަނީ. 4 މިނެޓް 15 ސިކުންތު. 14-1. މިއޮއް ވަންނަނީ 15 ނަމްބަރު. އޯ! ފާރެދީ ލަނޑު ދީފަ. ފަރިދީ ލަނޑު ދީފަ. އެހެން ހުއްޓަސް ނިކަން ފަސްގަނޑަށް ވަރުގަދަވާނެ މި ކުޅުންތެރިންގެ. ވެލިގަނޑު ތެރޭގަ ހަމަ ދުވެލާފަ އެދަނީ. 13-2، 4 މިނެޓު 2 ސިކުންތު. ވަންނަނީ 13 ނަންބަރު. ފޭބީ 12 ނަންބަރު. ފޭބީ 5 ނަންބަރު މިއޮން އުޅެނީ ޖާޒީ ނަންބަރު 5. އެތެރޭގަ ޕީކޭ ކަޔޯޓީސް، ބޭރުން ބީއޯބީ، ބްރަދާސް އޮފް ބޮސްނިއާ. އޮހޮހޯ! ދެވޭ ގޮތެއް ނުވި. 14-2. ކަވާ އަވަހަށް ކުޅުންތެރިޔާ ދޫކޮށްލަ. 3 މިނެޓު 50 ސިކުންތު. 14-2، ބާކީ މިތިބީ ހަ ކުޅުންތެރިން. މީ އެކައްޗެއް ދެ ޓީމުވެސް. ކޮންމެ ބަޔަކަށް މޮޅު ލިބުނަސް މީ އެންމެންނަށް ލިބޭ މޮޅެއް. 4 ނަންބަރު ވެސް މިއޮތީ ހިފާއްޓާފަ. އަޒްހަރު، އަޒްހަރު، އަޒްހަރު. 15-2. 3 މިނެޓު 41 ސިކުންތު. މިއޮން އުޅެނީ 15 ނަންބަރު އަނެއްކާވެސް. މިސޮރު ވަރަށް ތަފާތުވާނެ އިނގޭ، މިސޮރު ވަރަށް ތަފާތުވާނެ. އާހާ! މިފަހަރު އެހެނެއް ނެހެދުނު. މިފަހަރަކު ދެވޭ ގޮތެއް ނުވި. 3 މިނެޓު 30 ސިކުންތު، 16-2. 15 ނަންބަރު ހިފޭއްޓި. އެހެންވީމަ ބާކީ ތިބޭނީ ހަތަރު ކުޅުންތެރިން. ދޫކޮށްލަނީ 11 ނަންބަރު. މިއޮން އުޅެނީ 11 ނަންބަރު. ޖާޒީ ނަންބަރު 11 ނޫން، ދުވެލާފަ ފައިބައިގެން ދިޔައީ. ވަންނަނީ 13 ނަންބަރު. 13 ނަންބަރު ވެސް ދުވެލާފަ ދިޔައީ. 12 ނަންބަރު ކިހިނެއް ހަދަނީ؟ އޯއް، ފައިގަ ހިފުން. ހިފޭއްޓި. ޅަ ސޮރެކޭ. ކޮބާ ފަސްޓް އެއިޑް ބޭނުންވަންޏާ އަވަހަށް ބޭރަށް ނުކުމެ. މިރު. ކޮބާ ޓީމު މިއޮތީ ފަސްޓް އެއިޑް ބޭނުންވޭ މި. ނޫން. އޯކޭ. އެތެރެ ވަނީ. ވަންނަނީ ޖާޒީ ނަންބަރު 9. 3 މިނެޓު 3 ސިކުންތު، ގާތްގަނޑަކަށް 3 މިނެޓު މިއޮން އުޅެނީ. 9 ނަންބަރު މިހިރަ އުޅެނީ، 9 ނަންބަރު. އެބަ ގޮވާ އެތެރެއިން އަންނަން، އެހެންވީމަ ދާން ވާނެ. ނޫނީ ނުކުންނަން ވާނެ. ކޮބާ؟ ނޫން. އަތްލެވޭ ގޮތެއް ނުވި. 13 ނަންބަރު. އޯހޯ! ދެވޭ ގޮތެއް ނުވި. މި ފަހަރުވެސް އަޒްހަރު. 18-2، ބާކީ ދެ ކުޅުންތެރިން. 9އަކާ 11އާ. ޕީކޭ ކަޔޯޓީސް އެތެރޭގަ. 18-2، 2 މިނެޓު 38 ސިކުންތު. ކޮންމެ ފަހަރަކު ވެލިކޮޅެއް އަތުގަ އެބަ ހާކާލާ އިނގޭ 11 ނަންބަރު ކުޅުންތެރިޔާ. އޯ! އެ ދިޔައީ އަޒްހަރަށް ބޮނޑި ދީފަ. މިފަހަރު ހިފަން ބައްދާލި ގަޑީގަ ފޮޅާލާފަ އެ ދިޔައީ. 17-3. 2 މިނެޓު 27 ސިކުންތު. ޓައިމް އައުޓެއް. އެތެރެއިން ކުޅެމުން ދިޔަ ޕީކޭ ކަޔޯޓީސް 30 ސިކުންތުގެ ޓައިމް އައުޓް. ކޮބާ ދަނޑު ގޯޅި މައިދާނުގެ ތެރެއަށް ދަނޑު ގޯޅި އެބަތަ؟ ނުފެނޭ. ޕާކް ކަންމަތި އަދި މަސްއޮޑި ސްޕޯޓްސް ކްލަބް ޓީމް ލިސްޓް އޮފިޝަލުންގެ މޭޒަށް ގެނެސްދިނުމަށް ދަންނަވަން. ޕާކް ކަންމަތި އަދި މަސްއޮޑި ސްޕޯޓްސް ކްލަބް ޓީމް ލިސްޓް އޮފިޝަލުންގެ މޭޒަށް ގެނެސްދިނުމަށް ދަންނަވަން. މިރޭގެ ފަހު މެޗުގަ ކުޅޭނީ ލޮރެންޒޯ ހައިނާސް އަދި ކްލަބް ގްރީން ސްޓްރީޓް. މިއޮތީ ކުޅުންތެރިޔަކު ދިރުވާފަ، އިތުރު ކުޅުންތެރިއެއް މިއޮތީ 3 ނަންބަރު. ޖާޒީ ނަންބަރު 3. ކުޅުންތެރި ގާގަ އެއްލަން އެބަ ވަރަށް މަސައްކަތް ކުރޭ. ނޫން، ދުވެލާފަ ފައިބައިގެން ދިޔައީ. ވަންނަނީ އިތުރު ކުޅުންތެރި 11 ނަންބަރު. ވެލިކޮޅެއް ލާން ވާނެ. އާ ރަނގަޅު. 17-3. 2 މިނެޓު. ޖާޒީ ނަންބަރު 11 މިއޮން އުޅެނީ. ނޫން، މިފަހަރު ނުޖެހޭ. މިއޮތީ 3 ނަންބަރު. ޖާޒީ ނަންބަރު 3 މިއޮން އުޅެނީ. އެތެރޭގަ ޕީކޭ ކަޔޯޓީސް. ކުޅުންތެރި އަސްތީ. 9 ނަންބަރު މިއޮއްވަނީ. 9 ނަންބަރު އެދިޔައީ ދުވެލާ ފައިބައިގެން. މިއޮތް ވަނީ އަނެއްކާވެސް 11 ނަންބަރު. މިފަހަރު ވެލިކޮޅެއް ނުލާ ދޯ. ކޮބާ؟ ދެވޭގޮތްވިތަ؟ 11 ނަންބަރު މިފަހަރު އޮތީ ހިފަހައްޓާފަ. 1 މިނެޓު 30 ސިކުންތު. 18-3. ބާކީ އަނެއްކާވެސް ދެ ކުޅުންތެރި. 3 ނަންބަރު ކުޅުންތެރިޔާ މިއޮތީ ވަދެ. ޖާސީ. ނޫން، ނޫން. އެންމެ ކުޅުންތެރިޔަކަށްވީ. މީ މޯޑުމެންގޭ ސޮރު މިހާރު މިހިރީ. 9 ނަންބަރު. 19-3. 1 މިނެޓް 21 ސިކުންތު. ޕަނީނޯ. ޖާސީ ނަންބަރު 9 މިއޮން އުޅެނީ. ވަގުތުކޮޅެއް އެބައިން ހަމަ. ގާތްގަނޑަކަށް މިނިޓެއްހާ ވަގުތު އެބަ. މި ކުޅުންތެރިޔާ އެކަނި މިހާރު މިއުޅެނީ. އޯހޯ! ހުސްކޮށްލީ. 20-3.